這擺欲介紹的就是這個戰前的這個民謠，二次大戰前的這個民謠吼。頭先欲來介紹這個月夜愁，這是1933年由這個周添旺先生作詞，鄧宇賢先生作曲。這首詩歌共有17小節，實在是無符合著這個音樂的常理的這個要求，而且是用著這個三個五音以外這個發這個音，總是淡仔這個淡薄仔這個憂愁，是透過這個 melody 真自然來表達出來。但月這個月夜是真羅曼蒂克，總是佇這個情意失敗的人，是真容易看著這個情景就傷心流目屎。所以這首這個月夜愁，無疑就是啊，免懷疑的，就是其中的這個哀怨的心情，就是描寫啊，這個啊兒女中間的這個啊兒女私情吼。所以60年代這個鄧麗君所主唱這個《情人再見》，用的就是這首月夜愁這個旋律。不過實在是比袂上這個無法度佮這個台語的這個歌詞，這個韻味來相比拼按呢吼。月色照在三山路，風吹微微，等待的人若袂來，心內真可疑，想袂出彼个人。啊，怨嘆月暝，見親無伴，獨相思，秋山來聽，月光所照的樹影。加添阮傷悲心頭酸目屎滴，啊，無聊月暝，咸是注定無緣分，所愛的伊。因何願放袂離？夢中來相去，斷腸是手袂止。啊，憂愁月